హరీష్ రావుకు మంత్రి ఉత్తమ్ కుమార్ రెడ్డి కౌంటర్ ఇచ్చారు. ఇరిగేషన్ పై హరీష్ రావు చెప్పేవన్నీ అబద్ధాలే అన్నారు. బనకచెర్ల ప్రాజెక్టుకు వ్యతిరేకంగా రిట్ పిటిషన్ వేశామన్నారు. సుప్రీంకోర్టులో వచ్చే జనవరి 5న విచారణ ఉందని కూడా అన్నారు. హరీష్ రావు వ్యాఖ్యలు పూర్తిగా వాస్తవ విరుద్ధమన్నారు మంత్రి ఉత్తమ్. హరీష్ రావుకు మంత్రి ఉత్తమ్ కుమార్ రెడ్డి కౌంటర్ ఇచ్చారు. ఇరిగేషన్ పై హరీష్ రావు చెప్పేవన్నీ అబద్ధాలే అన్నారు. బనకచెర్ల ప్రాజెక్టుకు వ్యతిరేకంగా రిట్ పిటిషన్ వేశామన్నారు. సుప్రీంకోర్టులో వచ్చే జనవరి 5న విచారణ ఉందని కూడా అన్నారు. హరీష్ రావు వ్యాఖ్యలు పూర్తిగా వాస్తవ విరుద్ధమన్నారు మంత్రి ఉత్తమ్. హరీష్ రావుకు మంత్రి ఉత్తమ్ కుమార్ రెడ్డి కౌంటర్ ఇచ్చారు. ఇరిగేషన్ పై హరీష్ రావు చెప్పేవన్నీ అబద్ధాలే అన్నారు. బనకచెర్ల ప్రాజెక్టుకు వ్యతిరేకంగా రిట్ పిటిషన్ వేశామన్నారు. సుప్రీంకోర్టులో వచ్చే జనవరి 5న విచారణ ఉందని కూడా అన్నారు. హరీష్ రావు వ్యాఖ్యలు పూర్తిగా వాస్తవ విరుద్ధమన్నారు మంత్రి ఉత్తమ్.